హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ప్రసాదం చక్కెర పొంగలి ఎలా తయారు చేయాలో తెలుసుకుందాం. ముందుగా స్టవ్ వెలిగించి బాండీ పెట్టుకోవాలి. ఒక చిన్న కప్పు పెసరపప్పు తీసుకున్నాను. కొంచెం దోరగా వచ్చే వరకు వేయించండి. ఇవి కొంచెం ఇలా వేగిన తర్వాత ఒక కప్పు బియ్యం తీసుకోండి. బియ్యం కూడా కొంచెం వేయించండి. బియ్యం ఇలా వేగితే టేస్ట్ చాలా బాగుంటుంది. కొంచెం వేగితే సరిపోతాయి బియ్యం. ఇలా వేయించుకోవడం వల్ల పొడి పొడిగా వస్తుంది. ఇప్పుడు వాష్ చేసుకుందాం. నీళ్ళు పోసుకొని వాష్ చేసుకోండి 2 సార్లు బాగా. రెండు కప్పుల వాటర్ పోసుకోండి. వాటర్ పోసుకొని మూత పెట్టుకోండి. అన్నం వండుకోవాలి. ఇప్పుడు డ్రై ఫ్రూట్స్ వేయించుకుందాం. కొంచెం నెయ్యి వేసి స్టవ్ వెలిగించి గిన్నె పెట్టి కొంచెం 2 స్పూన్లు నెయ్యి వేసుకోవాలి. కొబ్బరి చెక్క ఇలా చిన్న చిన్న ముక్కలుగా కోసుకోవాలి. కొబ్బరి ముక్కలు వేయించుకోవాలి. మీరు ఇలాగే ఈ వీడియో స్కిప్ చేయకుండా చివరి వరకు చూడండి. కొలతలతో చక్కెర పొంగలి తయారు చేసుకుందాం. ఇవి వేగిపోయాయి. తీసి ప్లేట్లో వేసుకోవాలి. జీడిపప్పు వేసి వేయించుకుందాం. కొంచెం వేగిన తర్వాత కిస్మిస్లు కూడా వేసుకుందాం. చాలా అంటే చాలా టేస్టీగా ఉంది చక్కెర పొంగలి. అవి కూడా వేగిపోయాయి. అవి కూడా ప్లేట్లో తీసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే గిన్నెలో 1 కప్పు బెల్లం, 1 కప్పు పంచదార, 1/2 కప్పు పంచదార, కొంచెం నీళ్లు పోసి కరిగించుకోవాలి. బెల్లం కరిగే వరకు ఉంచితే సరిపోతుంది. ఈలోగా రైస్ ఉడికిందో లేదో చూద్దాం. ఇంకా కొంచెం ఒక 5 నిమిషాలు ఉడికితే సరిపోతుంది. ఈలోగా బెల్లం కరిగింది. స్టవ్ ఆఫ్ చేసి ఒక 5 యాలకులు ఇలా దంచుకొని వేసుకుందాం. అప్పటికప్పుడు ఇలా దంచుకుంటే స్మెల్ బాగుంటుంది. ఎప్పటికప్పుడు ఇలా ఎలాచీ పౌడర్ కన్నా ఇలా దంచి వేసుకుంటే దాని ఫ్లేవర్ చాలా బాగుంటుంది. ఇప్పుడు రైస్ అయిపోయింది. చూద్దాం. మెత్తగా ఉడికింది. ఇప్పుడు మనం బెల్లం కరిగించుకున్నది ఇందులో వడపోసుకుందాం. బెల్లంలో ఏమన్నా నలకలు అయి ఉంటే వచ్చేస్తాయి.
మొత్తం అదంతా ఈ అన్నం అబ్జర్వ్ చేసుకోవాలి, ఈ బెల్లం పాకం మొత్తం రైస్ అబ్జర్వ్ చేసుకునేలా మొత్తం కలుపుకోవాలి. నేను 1 కప్పు రైస్ తీసుకున్నాను. 1 కప్పు రైస్కి 1 చిన్న కప్పు పెసరపప్పు తీసుకున్నాను. 1 కప్పు బెల్లం, 1 అరకప్పు పంచదార, 1 అరకప్పు నెయ్యి. ఇలా బెల్లం అబ్జర్వ్ చేసిన తర్వాత ఒక 3 స్పూన్ల నెయ్యి వేసుకొని కలపకుండా అలా మూత పెట్టేయండి. ఒక 5 నిమిషాలు కుక్ అయిన తర్వాత మూత తీసి ఒక్కసారి కలపండి. ఇందాక దంచి పెట్టుకున్నాం కదా ఎలాచీ పౌడర్ వేసుకోండి. ఇప్పుడు డ్రై ఫ్రూట్స్ కూడా వేసుకోండి. వేసుకుని బాగా కలపండి. చక్కెర పొంగలి రెడీ. ఇలా ఈ క్వాంటిటీ ఉన్నప్పుడే దించేసుకుంటే చల్లారిన తర్వాత కొంచెం గట్టి పడుతుంది కదా, ఇలా దించేసుకుందాం. ఇలా చేసి దేవుడికి నైవేద్యంగా పెట్టుకుంటే చాలా మంచిది. చాలా అంటే చాలా ఈజీగా తయారు చేసుకోవచ్చు. వేడి వేడి చక్కెర పొంగలి రెడీ. ప్రసాదం గిన్నెలోకి తీసుకొని నైవేద్యం పెట్టుకోవాలి. చూసారుగా, మా వీడియో చివరి వరకు చూసినందుకు ధన్యవాదాలు. మా వీడియో సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు, లైక్ చేయండి. Can anybody out there hear me?